ภาพร่างกายแข็งแรงเด้อ จ้า อย่าจ่มอย่าเว้าหลาย มีหยังอีก อยู่เป็นร่มโพธิ์ร่มไทรให้ผัวนานๆ เนี่ยเด้อ โอ้ เอาไว้หั่นแหละ สวัสดีครับ สวัสดีจ้า สวัสดีจ้ะพี่น้อง สวัสดีปีใหม่ไทย อย่างเป็นทางการ 13 เมษา มื้อนี้เขาเอิ้นว่าเสาร์ห้าเด้เนาะ มา แต่ก็เป็นวันสงกรานต์นำจ้ะ เฮาสิมาสรงน้ำพระในบ้าน นี่จ้ะ มาขอพรนำกันเด้อ อ่ะ โอเค มันเป็นตากล้องให้นี่ ภูมิสวยๆ น้ำหอม โรยด้วยดอกคูณ สาธุ ครอบครัวลูก อยู่เย็นเป็นสุข เดินทางไปไสมาไสขอให้แคล้วคลาดปลอดภัย ทำกิจการทำงานก็ขอให้มีแต่คนรักคนหลง แล้วก็ตามด้วยสรงแม่ย่านางรถ ให้ลูกให้หลาน กับรถคันนี้ แม่ย่านางปกปักรักษา เดินทางไปไสมาไสก็แคล้วคลาดปลอดภัยทั้งขาไปขากลับ ค้ำคูณ ค้ำคูณ รถพาไปทำงานได้นี่ แต่ละมื้อเข้าป่าเห็ดป่าหน่อไม้ ให้โชคให้หมานเด้อ ค้ำคูณ ค้ำคูณ เดินทางไปไสมาไสก็ขอให้แคล้วคลาดปลอดภัย ปกปักรักษา มาพี่น้อง บัดนี้น้องอันดามา อ่ะพ่อ นบมืออะไรพ่อ โอ้เนาะ ตั้งใจเรียนเด้อ ขึ้นโตเป็นผู้ใหญ่ หัดฟังหลายๆ พ่อบอกพ่อสอน แม่บอกแม่สอน มันเป็นเรื่องดีๆ เจ้าโตไวๆ จะได้ไปทำงานไกล ๆ ลูกก็อวยพรพ่อนำเด้อแม่ อายุมั่นขวัญยืนก็ว่าเลย นะ อยู่กับลูก อยู่จมลูก อยู่จัก 100 ปีนี่แหละ อ้าว อยู่ถ่าเลี้ยงหลานเลี้ยงเหลนให้เลยเนาะ เวลาไปทำงงทำงานจะได้มีคนเลี้ยงหลานเลี้ยงเหลน นี่ แม่ก็สิสรงน้ำเป่าเคนก็บัดนี้ มาเร็ว อยู่เป็นร่มโพธิ์ร่มไทรให้ลูกให้หลานนานๆ เด้อ เฒ่าเลยได้ เฒ่า เออ เฮ็ดหยังก็ขึ้นให้หลายๆ นะได้ ถ้าเมียจ่มก็อโหสิกรรมให้เมียเนี่ยเด้อ รักนะ จุ๊บจุ๊บ นะ ปะปะ เย็น ร่มเย็น ร่มเย็น เจริญรุ่งเรือง รวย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  นี่ วันสงกรานต์ ส่งตัวอย่าง เอาส่ง เอาฮดน้ำเมียนำติ ยังบ่พร้อม ยัง เออ อะไรนะ อ่ะ มันเด้อ มันทั่ว ภาพร่างกายแข็งแรงเด้อ จ้า อย่าจ่มอย่าเว้าหลาย อย่างนี้ อยู่เป็นร่มโพธิ์ร่มไทรให้ผัวนานๆ เนี่ยเด้อ เอาไว้หั่นแหละ เออ อยู่ซอยกันสร้างกันสา ให้หั่งให้มี ให้ร่ำให้รวยนานๆ ไว้เนี่ย นี่ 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 มื้อนี้ ก่อนที่สิไปทางใด เลาะเล่นสงกรานต์ทางใด อย่าลืมสรงน้ำพระในบ้านก่อน บ่ว่าสิเป็นพระพุทธรูป บ่ว่าสิเป็นพ่อแม่ ขอพรผู้เฒ่าผู้แก่ในบ้านเนาะ ก่อนจะออกเที่ยวมื้อนี้จ้ะ มื้อจริงละมื้อ 13 14 15 เนาะ ก่อนหน้านั้นหามื้อปลอม มื้อปลอม ฮ้อนก็เลยเล่นอนุโลม แต่บ้านเฮาแต่ 7 วันที่ 1 2 แล้วนะ แต่ว่ามื้อจริงก็มื้อนี่แหละ ในเมืองพุ้นแหละ มื้อนี่เล่นม่วนเนาะ ถนนข้าวปุ้น นครพนมกะ พี่น้องมาเที่ยวเด้อ แต่ว่าแต่ละจังหวัดจะมีสถานที่ท่องเที่ยวให้เนาะ ถนนนั่นถนนนี่ก็ว่าไป เพิ่นสิมีซุมน้ำสาดน้ำกัน ชาวหมู่บ้านจะไล่กัน ในหมู่บ้านสาวติ๊กเพิ่นก็เริ่มเล่นเริ่มกินกันละ ตื่นแต่เช้า เออ ม่วนกุ๊บมื้อนี้กะเนาะ มาพักผ่อนมันเป็นเทศกาลเนาะ จะต้องมาม่วนมาซื่น อ่ะ บ่าวเคนเฮาก็ลาพี่น้องส่ำนี้ละจ้ะ พาพี่น้องมาขอพร สรงน้ำพระในบ้านเนาะ ครับ แล้วพบกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า สวัสดีจ้า